नमस्कार विन टीवी लंच टाइम न्यूज़ को स्वागत नेनु मी रवि किशोर इक विवरालोके वेल्ते सोमवारं एलूरु कलेक्टरेट गोदावरी समावेश मंदिरंलो निर्वहिंचिन स्पंदनकु अज्जलु वच्चिनट्लु कलेक्टर प्रसन्न वेंकटेश तेलिपारु। ఏలూరు ఆర్టీఓకే పెంచల కిషోర్ తో కలిసి డిఆర్ఓ ఏవి సత్యనారాయణమూర్తి అర్జీలు స్వీకరించారు। జిల్లా నలుమూలల నుండి వచ్చిన వినతులను స్వీకరించి వాటి సమస్యలను పరిష్కరించాలని అధికారులకు ఆదేశాలు జారీ చేశారు। ఇండియన్ మెడికల్ అసోసియేషన్ హాలులో ఆదివారం అసోసియేషన్ ఎన్నికలు ఏకగ్రీవంగా జరిగాయి। నూతన అధ్యక్షులుగా డాక్టర్ ఎంవి సదాశివరావు, సెక్రటరీగా డాక్టర్ పివి నాగేంద్రబాబు ఏకగ్రీవంగా ఎన్నికయ్యారు। ఈ సందర్భంగా అసోసియేషన్ అభివృద్ధికి తీసుకోవాల్సిన చర్యలపై ఈ సమావేశంలో చర్చించారు। అలాగే వైద్యులపై దాడులు తదితర అంశాలపై ఎదుర్కోవాల్సిన విధి విధానాలపై సుదీర్ఘంగా చర్చించారు। అనంతరం నూతన కార్యవర్గాన్ని ఏపీ మెడికల్ బోర్డ్ కౌన్సిల్ డైరెక్టర్ డాక్టర్ దిర్సాల వరప్రసాద్, నగరంలోని ప్రముఖ వైద్యులు డాక్టర్ పి విజయ్ భాస్కర్ రెడ్డి, డాక్టర్ కె సత్యనారాయణ, డాక్టర్ డి సుబ్బారావు, డాక్టర్ గురుపతి నాగభూషణ్ almost 1 lakh MBBS chiefs, 60,000 PG chiefs are there।
ఆల్ ఓవర్ ఇండియా ఆల్మోస్ట్ 2 లక్ష లిటిల్ ఎస్టాబ్లిష్మెంట్స్ ఆర్ స్టిల్ ది మోడర్న్ మెడిసిన్ అండ్ మోడర్న్ మెడికల్ ఫెటర్నిటీ ఈజ్ ఎట్ ది క్రాస్ పాయింట్స్ వై బికాజ్ ది పాలసీ షిఫ్ట్ ఎస్పెషల్ విత్ ది రెట్రోగ్రేడ్ పాలసీ షిఫ్ట్ ఆఫ్ ది సెంట్రల్ గవర్నమెంట్ they prefer the ayush over the modern medicine. So under the guise of integration of the medicine, under the guise of integration of the modern medicine and ayush, they are promoting the ayush personalities. They want to do their excellent service in the primary health centers as a mental health providers by the ayush persons by giving them 6 months bridge course. So it is a definitely very very contemptible thing. Already in the medical association at the headquarters level or at the state level, we have strongly objected to this, and also we have to observe there is a any iota of concern, any iota of sharp color for the safety and security of the persons of doctors, especially modern medicine. They think the hospitals are the burial grounds. They think the doctors are the looters. That's why they are framing the rules and regulations in such a way. They see the doctors at almost the hospitals, like alternate big hospitals and small hospitals, as a one. They are framing the same regulations and same rules for the big hospitals and for the small hospitals. I think you know the functional dynamics, the economical dynamics of corporate hospitals, and also well versed with the economical dynamics of the small hospitals and medium sized hospitals. That's why IMA is planning this almost this 1 year. Om Bhadram Karthi Vishnuya Devaha Bhadram Pashima Kavitiya Jatra Chirai Nangai Sushti Vaham Tattaruhi यदेव देवंतम यदायु स्वस्ति न इंद्रो दुष्टवाह स्वस्ति न पूषा विषवेदाः स्वस्ति न द्राक्षो अरिष्टदेवी स्वस्ति न बृहस्पतिर्दधातु ॐ शान्ति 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 अभिष्टभाविष्टासुरवीमभिस्स and everybody here only see the only good, and if you have good body which has got strength only to serve the Almighty, and you should seek the blessings of Indra, you should seek the blessings of Surya, you should seek the blessings of Garuda, who is the deity for health, and you should seek the blessings of Brahmaspati. In this I will start my year, and I know earlier I have worked in this organization for many years, and I have got lots of contacts and blessings by giving years from the Indian police. హిందూ యువజన సంఘం వైఎంహెచ్ఏ హాల్ నందు ఘంటసాల సంగీత కళాశాల కన్వీనర్ మహమ్మద్ ఖాజావలి, సమన్వయకర్తగా స్వర చక్రవర్తి ఘంటసాల సంగీత నీరాజనం కార్యక్రమం జరిగింది. ఈ కార్యక్రమంలో హిందూ యువజన సంఘం మేనేజింగ్ కమిటీ అధ్యక్షులు ఎర్రా సోమలింగేశ్వరరావు మాట్లాడుతూ, ఘంటసాల సినిమా రంగంలో తన మధురఘనంతో ఒక ధృవతారగా నిలిచిపోయారని అన్నారు. జిల్లా రచయితల సంఘం ప్రధాన కార్యదర్శి నాగాస్త్రం మాట్లాడుతూ, తన కాలాన్ని తన ధనాన్ని తన దేహాన్ని సంగీత ప్రపంచానికే అంకితం చేసిన మహనీయ గాయకుడు ఘంటసాల అని అన్నారు. ఈ గాన నీరాజనంలో కాసిం, నజీర్, డాక్టర్ లంకా వెంకటేశ్వర్లు, సుభాని, నాగలక్ష్మి, రాజేష్, మీనన్, సోమరాజు, విజయకుమార్, త్రినాథ్ మొదలగు గాయకులు తమ అద్భుత గానంతో ఘంటసాలకు స్వరార్చన చేశారు. ఈ కార్యక్రమంలో హిందూ యువజన సంఘం వైఎంహెచ్ఏ మేనేజ్మెంట్ కమిటీ ఎర్రా సోమలింగేశ్వరరావు, కార్యనిర్వాహక కమిటీ ప్రధాన కార్యదర్శి మజ్జి కాంతారావు, లేళ్ల వెంకటేశ్వరరావు, కేబీరావు, డాక్టర్ లంకా వెంకటేశ్వర్లు, పిల్లగల కొండలరావు, తువ్వి హేమసుందర్, ఎం సూర్యనారాయణ, కె హేమంత్ కుమార్, పెద్దపాటి రామకృష్ణ మరియు అధిక సంఖ్యలో ప్రజలు కళాకారులు ఆలపాటి నాగేశ్వరరావు, ముస్తఫా ఆలీ, వై ఆనందనాయుడు మొదలగు వారు పాల్గొన్నారు. ఏమాత్రం ఆనాడు
नृत्य अब రాష్ట్ర ప్రభుత్వం ఇల్లు లేని పేదలకు మంజూరు చేసిన కాలనీలను సిపిఐ ఏలూరు ఏరియా సమితి ఆధ్వర్యంలో ఆదివారం పరిశీలన చేశారు. ఈ కార్యక్రమంలో పాల్గొన్న సిపిఐ రాష్ట్ర కార్యదర్శి వర్గ సభ్యులు రాష్ట్ర రైతు సంఘం నాయకులు డేగా ప్రభాకర్ మాట్లాడుతూ జగన్మోహన్ రెడ్డి ప్రభుత్వం తాము అధికారంలోకి వస్తే రాష్ట్రంలో ఇళ్లు లేని పేదలందరికీ ఇళ్ల స్థలాలు ఇచ్చి ఇళ్లు కట్టిస్తామని హామీ ఇచ్చి పట్టణంలో సెంటు గ్రామాలలో సెంటున్నారా ఇవ్వడం జరిగింది. సిపిఐ ఆధ్వర్యంలో ప్రభుత్వం పంపిణీ సరిగ్గా లేదని పట్టణాలలో 2 సెంట్లు గ్రామాలలో 3 సెంట్లు ఇవ్వాలని అనేక రూపాలలో పోరాట కార్యక్రమాలు నిర్వహించడం జరిగింది. స్థలం ఇచ్చి ఇళ్లు కట్టుకోవడానికి ఆర్థిక తోడ్పాటును అందిస్తామని చెప్పిన మాటలు నీటి ముట్టలైనాయి. ప్రభుత్వం ఇచ్చే 1,80,000 రూపాయలు చాలక జగనన్న కాలనీలన్నీ నిర్మాణానికి నోచుకోకుండా లబ్ధిదారులు దారుణంగా విలపిస్తున్నారని విమర్శించారు. సిపిఐ ఏలూరు ఏరియా సమితి కార్యదర్శి హేమశంకర్ మాట్లాడుతూ ప్రభుత్వం అధికారులు ఇళ్లు నిర్మించుకోలేకపోతే తిరిగి స్థలాలను స్వాధీనం చేసుకుంటామని లబ్ధిదారులను బెదిరిస్తున్నారని, ఇళ్లు నిర్మించుకోలేక అధికారులు వేధింపులు తట్టుకోలేక అల్లాడుతున్న పేదలకు సిపిఐ వెన్నుదన్నుగా నిలిచి పోరాటానికి సిద్ధమైందని, కనీసం 5 లక్షలు ఇంటి నిర్మాణానికి ఇవ్వాలని డిమాండ్ చేస్తూ డిసెంబర్ 5వ తేదీన మండల తహసీల్దార్ కార్యాలయాల వద్ద ధర్నా కార్యక్రమం నిర్వహించి అధికారులకు వినతి పత్రాలను ఇవ్వడం జరుగుతుందని, లబ్ధిదారులందరూ పాల్గొని కార్యక్రమాన్ని జయప్రదం చేయవలసిందిగా కోరారు. ఈ కార్యక్రమంలో ఏలూరు ఏరియా సమితి సభ్యులు భజంత్రి శ్రీనివాసరావు, కొల్లూరి సుధారాణి, మావూరి విజయ, కురేళ్ల వరప్రసాద్, పార్టీ సభ్యులు ఉప్పులూరి లక్ష్మి, భవానీ, కొండేటి రాంబాబు, ఈశ్వర్ రాంబాబు తదితరులు పాల్గొన్నారు. ఇక 2వ అంశం ఏమంటే 180,000 ఇంటికి ప్రభుత్వం ఇస్తా ఉంది. దానికి ఏమో 135,000 డోక్రా గ్రూప్ ద్వారా అప్పిప్పిస్తా ఉన్నారు. అంటే 2,15,000 రూపాయలు అవుతా ఉంది. మేము లేబర్ని అడిగితే ఇది కన్స్ట్రక్షన్ లేబర్ని వాళ్ళు చెప్పేది ఏమంటే ఒక ఇంటికి 130,000 దగ్గర నుంచి 150,000 రూపాయలు మేము కాంట్రాక్ట్కి తీసుకుంటామండి అని చెప్తా ఉన్నారు. అంటే మిగిలేదు ఇంకొక 65,000 రూపాయలు మిగులుతుంది లబ్ధిదారుడికి. దీనివల్ల ఏ విధమైన ఉపయోగం కూడా ఉండేది కాదు. అంటే ఇళ్ళు అసలు నిర్మాణం ప్రారంభానికే అవాంతరాలు అనేకం ఉన్నాయి అడ్డంకిగా. అందుకోసం మేము అడిగేది ఏమంటే న్యాయసమ్మతంగా ఒక 5 లక్షల రూపాయలు ఇవ్వగలిగితే కనీసం కట్టుకోవడానికి అవకాశం ఉంటుంది, ఆ కట్టిన ఇంట్లో నివాసం ఉండడానికి అవకాశం ఉంటుంది. లేకపోతే ఇల్లు కట్టడానికే ఇబ్బంది, నివాసం ఉండడానికి భవిష్యత్తులో మరింత ఇబ్బంది ఉంటుంది. అందుకోసం మేమేదో 30,00,000 మందికి 35 లక్షల మందికి ఇళ్ళు ఇచ్చామని, అంటే ఇవ్వడం సంతోషం, మేమేమి దాన్ని వ్యతిరేకించట్లేదు, ఇచ్చామని గొప్పలు చెప్పుకోవడం కాకుండా ఆ 35 లక్షల కుటుంబాలు మంచిగా ఆ ఇంట్లో నివసించడానికి కావలసిన పద్ధతిని దాన్ని ఏర్పాటు చేయమని కోరుతా ఉన్నాం. ఈ ఏర్పాటు కోసం 5వ తారీఖున రాష్ట్ర వ్యాప్తంగా ఎంఆర్ఓ కార్యాలయాల దగ్గర లబ్ధిదారులతోటి ధర్నాలు చేసి వాళ్ళకి వినతి పత్రాలు ఇస్తా ఉన్నాం. జగనన్న కాలనీల పేరిట అర్బన్ రూరల్ ప్రాంతాల్లోని ప్రజలకు సొంత ఇంటి కల నెరవేరుస్తున్నానని చెప్పి జగన్మోహన్ రెడ్డి గారు ఇళ్ల స్థలాల కేటాయింపులు జరిపారు. ఆ ఇళ్ల స్థలాల కేటాయింపులు చాలీ చాలని ఇళ్ల స్థలాలు 48 గజాల్లో కేటాయించారు. దానికి సంబంధించి ఇళ్ల నిర్మాణం ఇదిగో అయిపోతుంది అదిగో అయిపోతుంది అని చెప్పి చెప్తున్నారు తప్ప ఈ ఇళ్ల నిర్మాణానికి సంబంధించి ప్రభుత్వం సీరియస్గా స్పందించట్లేదు. అలానే ఇంటి నిర్మాణానికి సంబంధించి
వాలంటీర్ వ్యవస్థను వాడుకొని ప్రతి పేదవారి దగ్గరికి లబ్ధిదారుల దగ్గరికి వెళ్ళి ఇల్లు మీరు కట్టుకోకపోతే స్థలం వెనక్కి తీసేసుకుంటాం లేని పక్షంలో మీకు ఇచ్చిన స్థల కేటాయింపులు రద్దు చేస్తాం అని చెప్పి చెప్తా ఉన్నారు భయపడిన లబ్ధిదారులందరూ కూడా దీనికి పరిష్కారం ఏంటని అధికారుల చుట్టూ తిరుగుతున్నారు తప్ప ఎవరూ పట్టించుకునే పరిస్థితి కనపడట్లేదు దానికి సాంతవనంగా మళ్ళీ ఇప్పుడు ప్రభుత్వమే 180,000 రూపాయలు కేటాయింపులు జరిపి ఇంటి నిర్మాణం చేపడుతుందని చెప్పి చెప్తా ఉంది ఈ వార్తలు ఇంతటితో సమాప్తం తిరిగి నెక్స్ట్ బులెటిన్లో కలుసుకుందాం అంతవరకు సెలవు నమస్కారం